ވޯޓަށް ދަންނަވާލާނަން. އިއްޒަތްތެރި މެމްބަރުން ކާޑުކޮޅުތައް ޗެކްކޮށްލެއްވުމަށް ހަނދުމަފުޅު އަރުވަން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 115 ވަނަ މާއްދާގެ ފާފުގެ ދެވަނަ ނަންބަރާ 93 ވަނަ މާއްދާގެ ހާގާވާ ގޮތުގެ މަތިން، ޔުނައިޓެޑް ނޭޝަންސް ކޮންވެންޝަން އެގެއިންސްޓް ސައިބަރ ކްރައިމް ދިވެހިރާއްޖެއިން ބަލައިގަނެ ތަސްދީޤުކުރުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 35، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 34، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 34، ފާސްވުމަށް ބޭނުންވާ އަދަދު 18. އެހެންކަމުން، ޔުނައިޓެޑް ނޭޝަންސް ކޮންވެންޝަން އެގެއިންސްޓް ސައިބަރ ކްރައިމް ދިވެހިރާއްޖެއިން ބަލައިގަނެ ތަސްދީޤުކުރުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. މިއަދުގެ މި ކޮމިޓީގެ މަސައްކަތް ތާވަލްކުރެވިފައި ދަންނަވާލާނަން. 9:30ގަ މާލިއްޔަތު ކޮމިޓީ، 10:30ގަ ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަރ ކޮމިޓީ، 11:30ގަ ޕެޓިޝަން ކޮމިޓީ. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 20 އޮކްޓޯބަރ 2025 ހޯމަދުވަހު ހެނދުނު 9:30ގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.